เกี่ยวเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบใต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชน พุทธบริษัททุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวาต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ ก็ขอถวายก๋านต้อนรับ และเจริญปอนต้อนรับ คุณโยมตลอดจ๋นครูบาอาจ๋ารย์ตี้จะฮับฟังตางเฟซบุ๊ก ก็เจริญปอนคุณโยมปี้อัญชลี คำกิตติ คุณโยมจังซอยุทธนา หางดง โยมปี้จงรัก แล้วก็หลายๆ ท่านตี้เข้ามาก่อนหน้า บ่ตันได้ดูรายจื้อมันไหลขึ้นไป ก็ขอต้อนฮับทุกท่านเข้าสู่รายก๋านเน่อ ก็ปะกั๋นวันนี้ก็เป๋นวันสุดสัปดาห์ เจริญปอนต้านนายกเจริญ คำยามาเน่อ ก็ตื่นเจ๊ามาก่อนไปปฏิบัติหน้าตี้ ก็ได้ฟังธรรมะในยามเจ๊า วันนี้เป๋นวันสุดท้ายของสัปดาห์แล้ว แล้วก็เป๋นวันตกแต่งดา ในโอกาสตี้จะเถิงวันอาสาฬหปู๋จา วันเข้าพรรษา ลุกเน่อ 6 โมงป๋ายแล้วเน่อ ใผยังบ่ตื่นยังบ่ลุกเตื้อก็ตื่นกั๋นได้ลุกกั๋นได้แล้ว ปฏิบัติกิจส่วนตั๋ว ไหว้พระนบธรรม แล้วก็มาทบทวนภารกิจตี้จะต้องทำในวันนี้ เปื้อหื้อกิจภาระต่างๆ สำริดสำเร็จผล บ่หื้อได้ขาดตกบกพร่อง หรือว่าขาดตกบกพร่องก็หื้อมันตกบกพร่องน้อย สภาพอากาศในวันนี้ ยามเจ๊าก็อึมครึมอยู่ ฟ้าฝนก็อาจจะมีอยู่ เจริญปอนคุณโยมทองคำ ทิบงคำ กราบไหว้สา ก็เจริญปอนเน่อ ตะวาก็ตก ตก หยุด หยุด วันนี้ก็ถ้าจะมี เพราะว่าจะเป๋นวันพระ จะเถิงวันพระวันศีลนี้ ฟ้าฝนก็จะตก เป๋นอยู่ในช่วงของพรรษา หน้าฟ้าหน้าฝน บ้านเฮายังดี ตี้บ่ปอมีเหตุก๋ารณ์อันใดน้ำท่วมน้ำนองซ้ำเติมเตื้อ แต่ก็บ่แน่ แต่ต่างประเทศ อาทิประเทศจีน ประเทศอย่างนี้ ตี้เฮาติดต๋ามข่าวสาร ก็น่าสลด น้ำป่า น้ำอย่างหลากหลาย ปั๊ดปา ตึงรถ ตึงราง ตึงบ้าน ตึงจอง ก็ได้รับความเสียหาย เมืองไทยเฮาเป๋นเมืองพุทธ ของดีก็ยังปกปักฮักษาอยู่ เถิงแม้นจะได้รับผลกระทบบางพื้นที่ก็ยังบ่หนักหนาสาหัสเหมือนต่างประเทศ ฉะนั้นก็จะไปละไปลืมภาคภูมิใจ๋ตี้เฮาได้เกิดในผืนแผ่นดินไทย ได้มาปบมาปะพระพุทธศาสนา ได้มีของดีตี้เฮาได้ไหว้สาสักการะปู๋จา ปกป้องคุ้มครองเฮาอยู่ ก็พยายามปฏิบัติกิจ ปฏิบัติหน้าตี้ ไหว้พระนบธรรม ไหว้คุณป้อคุณแม่ เตปาอาฮักษ์ สิ่งเคารพนับถือ ตี้เฮาได้เคารพมาโดยตลอด โดยเฉพาะรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์เป๋นต้น คุณป้อคุณแม่ครูบาอาจ๋ารย์เหล่านี้ ขอจะได้ละเลย บ่ใจ้ว่า โอ้ เวลาตี้ประสบปัญหาอย่างต่างๆ ขึ้นมา หรือมีเคราะห์เกณฑ์เวรโต้ษมาเบียดมาเบียน เจ้นจะนึกเถิง ถ้าเป๋นเช่นนั้น เฮาก็แก้ไขสถานก๋ารณ์ยังบ่ตัน สู้เฮามีธรรมะ โดยเฉพาะมีสติ มีสัมปชัญญะ ก่อนนอนก็ดี ตื่นนอนก็ต๋าม น้อมไหว้สารำลึกเอากูณแก้วเจ้าตังสามประก๋าน เป๋นสรณะตี้เปิ้งตี้เคารพ ดังตี้บอกว่า พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ข้าพเจ้าขอเอาพระรัตนตรัยอันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุด แล้วก็ปฏิบัติไป บ่ใจ้ไหว้บ่ได้ อ้อนวอนบ่ได้ แต่เฮาบ่มาปฏิบัติ มันก็บ่มีประโยชน์เนาะ บ่ได้บังเกิดประโยชน์ใดๆ ต้องปฏิบัติ ปฏิบัติไปตวย ลดละเลิกอบายมุขต่างๆ ก็จะนำปาหื้อชีวิต ความเป๋นอยู่ และครอบครัว ตลอดจ๋นเถิงบ้านเมืองประเทศชาติมีความเจริญ เพราะไพร่ฟ้าประชาชนมีความเคารพในศีลในธรรม น้อมนำหลักศีลหลักธรรมมาปฏิบัติ ก็จึงขอฝากไว้กับสาธุชนญาติโยมทุกท่านเนาะ ก็ในวันนี้ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋ากั๋นนั้น ก็มาฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ เจริญปอนปี้หมอมัทนามพันธ์เนาะ ก็ก่ำลังเข้ามาชมมาฟังธรรมะ มาฟังน้ำฟังธรรมกั๋นเหียก่อน แล้วก็เดี๋ยวต๊ายรายก๋านเฮาก็ก้อยมาอู้มาเอ่ยมาจ๋า ทางจากตางหน้าไมค์ แล้วก็ตางเฟซบุ๊ก พระธรรมเตสนาเป๋นประจ๋ำกู้เจ๊า ก็อยู่ในเรื่องของนางมโนราปิ่นแก้ว นางมโนราปิ่นแก้ว เพราะว่าต๋อนนี้ก็มาเถิงยังต๋อนตี้ 6 ป๋ายละ ก็เดี๋ยวก็จะลวดขึ้นต๋อนตี้ 7 ถ้าเวลาปอมี เรื่องราวของมโนราปิ่นแก้วในต๋อนตี้แล้ว ก็มาเถิงตี้พราหมณ์ปุตตกะ ได้เดินต้าเดินตาง เซาะล่าอะหยังต่างๆ ต๋าม เปิ้นฮ้องอย่างอาชีพของเปิ้น ก็กำว่าพรานก็ต้องเซาะล่าเนื้อล่าหยัง วันนึ่ง พรานก็เข้าป่าเปื้อปฏิบัติหน้าตี้เซาะล่าสิงสารสัตว์ แล้วก็วันนี้เป๋นวันหยังบ่ฮู้ อะหยังก็บ่ได้ปะสักอย่าง เงียบสงบ พรานก็บ่ละความพยายามดั้นด้นไป จ๋นกระทั่งไปพักยางจอดอยู่ตี้ ไปปะใส่พวกโบกขรณีสระหนองใหญ่ แล้วก็ไปพักไปจอดไปยางอยู่ตี้ปื๊นต้นไม้ร่มไทรร่มหลวง เปื้อพักผ่อนอิริยาบถ ณ ตี้นั้นก็มีเมือง อันนี้เป๋นเมืองของพญานาค จื้อว่าเมืองไกรลาสคีรี มีพญาผู้ปกครองก็คือพญาอุทุมพระราชา เป๋นป้อพญาปกครอง บ่เต้าแต่นั้นก็ป้อพญาอุทุมพระราชาตี้เมืองไกรลาสคีรีนี้ ก็มีลูก ลูกก็เป๋นลูกสาว ลูกญิง ลูกแม่ญิง หกเจ็ดคน มีเจ็ดคน แล้วก็มีบริวารพวกพ้องอยู่ตวย ถ้าเป๋นนี่ก็คือหมู่เสนาอำมาตย์ หมู่นางสนมกำนัน แวดหน้าแวดหลัง ตี้สำคัญก็คือลูกของอุทุมพระราชาตี้เมืองไกรลาสนี้ ลูกคนหล้า เจริญปอนเน่อ ป้อเลี้ยง ป้อเลี้ยงอินทร์สม ต้านพิทาจารย์อินทร์สม หรือว่าป้อหนานสมเจ็ดสี ก็เข้ามากราบไหว้สาขอเจริญปอนเหมือนกั๋นเน่อ ลูกสาวของพญาอุทุมพระราชาตี้เมืองไกรลาสนี่ คนหล้าเกิดมามีปิ่น ปิ่นปักผมเนี่ย เป๋นปิ่น ปิ่นแก้ว ติดต๋ามติดตั๋วมาตวยเป๋นของวิเศษ ป้อก็เลยใส่จื้อว่ามโนรา หรือว่านางแว่นฟ้ามโนรา ก็อยู่ตวยกั๋นในปราสาทราชมณเฑียร ซึ่งตี้ป้อได้แป๋งไว้หื้อ คนละหลัง ละหลัง ละหลัง เจ็ดหลังตวยกั๋น ก็มีอยู่วันนึ่ง อันเป๋นวันพระวันศีล วันพระวันศีลใหญ่ศีลหลวงเนี่ย กินรีตังหลายก็มาอู้จ๋ากั๋น จะจวนกั๋นไปอาบน้ำตี้หนองใหญ่หนองหลวงน่ะ เปื้อชำระร่างก๋าย อันเป๋นกิจตี้ปฏิบัติมาทุกวันพระวันศีล เปิ้นก็จะปากั๋นไปอาบน้ำอาบท่า อย่างตี้ตะวาตุ๊ลุงได้บอกไป ก็เปรียบเสมือนเฮาเจ้าข้าตังหลายเนี่ย ไปอาบน้ำตี้สระหนองหลวง ก็คือไปวัดไปวานั่นน่ะ ไปอาบน้ำฟังธรรม อย่างในช่วงตี้จะเข้าพรรษาเนี่ย กินรีหมู่นี้เปิ้นก็ไป อันนี้ก็เป๋นข้อคิด เปิ้นเปรียบเทียบอย่างเฮาตังหลาย ทุกวันพระวันศีล กินรีตึงเจ็ดนางก็ปาบริวารปันป๋ายก่อน บินกั๋นไป ปะโถ มืดฟ้ามัวดิน เปื้อตี้จะไปอาบน้ำตี้หนองหลวงเนี่ย ในขณะนั้น ปุตตะกะพรานก็มาพักมาจอดมายั้ง ได้ยินเสียงกินรีหมู่เนี่ยบินมาพุ่มพุ่มพุ่ม มืดฟ้ามัวดิน แหงนขึ้นไปผ่อ ตกใจ๋ โอ้ มันเป๋นอะหยังนี้ เกิดมาก็บ่เกยฮู้ บ่เกยหันกำเตื้อ บินเป๋นหมู่เป๋นหมู่เนี่ย จะว่าคนก็บ่ใจ้ จะว่าสัตว์ก็บ่ใจ้ จะว่าคนก็มีปีก เนี่ย ก็สะหลั่งสังก๋า แล้วก็ก้อยๆ ดักผ่อลอ มันจะเป๋นอะหยัง โอ้ ผ่อไปผ่อมา ก็ฮู้หันว่า เออ อันนี้เนี่ยก้าตี้คนเปิ้นว่า กินรี กินรี งามพิลีพะลออย่างนี้ จิตใจ๋ของสุทัณณะก็กึ๊ดเถิงว่า โอ้ ถ้าเฮาได้นางหมู่นี้ไปถวายยังเจ้าชายหรือว่าป้อพญาสุทัณณะเฮาเนี่ย ถ้าจะดี แล้วจะเยียะจาใดอะ จะเอาหมู่นี้ไป จะเข้าไปใก้ก็กั๋วเปิ้นจะบินหนีเหีย ก็จะบ่ได้สักอย่าง กึ๊ดจะได้ก็เลยงวาย งวายนี่กำเมืองนะเนาะ ป้อหนานสมเนาะ ละอ่อนบ่ได้ อะไรเป๋นงวาย งวายก็คือกลับปิ๊กไปหายังอาสรมพระฤๅษี เปื้อตี้จะไปขอคำชี้แนะชี้นำว่า จะมีวิธีก๋านจาใดตี้จะนำปากินรีแม่ญิงงามหมู่เนี้ย เอาไปถวายป้อพญาสุทัณณะ พญาเจ้าเมืองเฮา ก่ำลังไปเถิงตี้ป้อฤๅษี แล้วก็อู้จ๋า บอกความประสงค์หื้อป้อฤๅษี แต่ว่ามาเถิงตี้นี่จบลงไป วันนี้ฟังกั๋นต่อว่าป้อฤๅษีจะบอกหื้อพรานปุตตะกะ ว่าจะมีวิธีก๋านใดตี้จะนำปาเอากินรีตังหลาย หรือคนใดคนนึ่งเนี่ยไปน้อมถวายป้อพญาสุทัณณะ ซึ่งเป๋นพญาเจ้าเมืองปัญจลนคร เป๋นเจ้าเมือง เป๋นพญาเจ้าเมืองอุตตรนคร เจิญทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องนางมโนราปิ่นแก้วในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสสะธรรมเตสนา นางมโนราปิ่นแก้ว ลำดับมาแถมแล้ว นั้นจะขอเจิญมวลหมู่ศรัทธาตังหลาย ได้ติดต๋ามถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นนา พรานปุตตะกะก็มาไหว้สาป้อฤๅษี ว่าดูราปราสาทตี้ไหว้ ข้านี้อยากได้นางนาฏไปถวายต๊าวราชหอใจ๋ จักเยียะสันใดนั้นเล่า ขอหื้อได้นางหน่อเนากินนรี ขอป้อฤๅษีบุญใหญ่ เมตต๋าใฝ่คุณนา ไขขีญาบอกเล่า หื้อฮู้เก๊าแนวนาวแด่เต๊อะนา เมื่อนั้นต๋นเจียงจีผู้เฒ่ากั๋นพรานหนุ่มเนาจะถาม ก็ไขกำงามตอบถอยว่าดูรา เจ้าหนุ่มน้อยพรานไพร เจ้ามีใจ๋ใคร่ได้ ยังนางนาฏไทยกินนรี ผู้งามดีหลายหลาก หันจักยากนักหนา อันว่าจุมสัตราบ่วงก้อง อันมีในแห่งห้องหน่อเมืองคน จุมเวทมนต์วิเศษ หรือสาตราเปตมนต์ยันต์ บ่อาจยับมันมาได้ จะเปียบไว้อุปมา ดังเด็กขาอ่อนน้อย ไห้สะซ้อยคืนวัน อยากได้พระอาทิตย์พระจันทร์อยู่ฟ้า บ่อาจได้กว่าสันใด ก็อุปไมยดังนั้นไส้ เต้าเว้นไว้นาคบ่วงบาศ จึงจักได้นางน้อยนาฏกินนรี นั้นแลนา เมื่อนั้นปุตตะกาพรานหนุ่มเนาก็ถามต้านเจ้าฤๅษี อาว่าอันบ่วงบาศดีวิเศษมีอยู่เขตแดนใด อันอยู่ไก๋นั้นเล่า ขอต้านเจ้าคุณนา ไขขีญาบอกกล่าว หื้อฮู้ข่าวต๋ามมี ต๋นเจียงจีผู้เฒ่ากั๋นพรานหนุ่มเนาจะถาม ก็ไขกำงามบอกจี้ หื้อฮู้ถี่ยาวไป ว่าดูราพรานไพรน้อยนาฏ อันว่านาคบ่วงบาศนั้นเล่าหากมี หากสืบแต่เก๊าเมินนาน บัดนี้อยู่ในบาดาลต่ำใต้ เป๋นของเต้าไทยนาคราชา หากเจ้าได้มาแล้วโสด ก็จักเป๋นประโยชน์ดังใจ๋ เจ้าสินใสผู้เฒ่าได้บอกเล่า ไขปันพรานดงตันฮู้แล้วมีใจ๋ ผ่องแผ้วเจยบานก็ยอมือสาน ก้มเกล้าไหว้เซิ่งเจ้าฤๅษี รีบลาหนีบ่จ๊าเตียวเข้าป่าดงไพร เต้าว่ามีใจ๋ไปสู่ในตี้อยู่โบกขรณี ตี้เจ้าปุรีนาคน้ำอยู่สร้างพร่ำภายใน กั๋นว่าไปฮอดแล้วตี้สระแก้ววังทาน พรานดงด่านหนุ่มเนาคะนิงเล่าในใจ๋ว่า จักเยียะสันใดนั้นไส้ ตี้จักหื้อได้บ่วงบาศจากต้าวราชนาคา อันว่าตั๋วเฮาราเมื่อก่อนก็เกยไปสู่บ่อนบาดาล ต๋นเต้าผู้บานนาคน้ำ เกยอู้พร่ำขีญา บอกเฮามานั้นไส้ ว่ากั๋นเฮาเดือดไหม้หมองผาน บ่เจยบานลำบากหรือตุ๊กข์ยากสันใด จุ่งเร็วไวมาสู่ในตี้อยู่ธารา เอามือขวา จี๊น้ำ แล้วกึ๊ดใจ๋พร่ำคะนิงใน เกิดเถิงเต๊าหอใจ๋ยศใหญ่ ก็จักสมมักใฝ่จุประก๋าน พรานด้งด่านกึ๊ดแล้วมีใจ๋ผ่องแผ้วยินดี ก็รีบไปสู่ฮิมนตีบ่จ๊า แล้วเอามือกว่าจี๊ใส่ยังน้ำใหญ่ธารา แล้วคะนิงไปหาเต๊าราชอันอยู่ผาสาทบาดาล บ่ปอนานเนิ่นจ๊า ก็มีเสนาผู้กล้านาคราช อันองอาจอาสาฮักษาทวารา ปายนอกก็รีบเปิดออกบัดเดี่ยว พรานดงเขียวบ่จ๊ารีบเตียวกว่าผายผาน กั๋นไปรอดหอจันทร์กว้างใหญ่แห่งเต๊าไท้นาคา ก็ย่อมือสาก้มเกล้าไหว้เซิ่งเต๊านาบาดาล เต๊าผู้บานยศอาจก็โอกาสจะถาม ว่าดูราพรานดงรามหนุ่มเนา เตียวไต่เต้ามหาประสงค์อันใดจานั้นไส้ หรือว่าฮ้อนไหม้เคืองขี จุ่งไขว่าเตบอกกล่าวหื้อฮู้ข่าวแนวนาวแด่เต๊อะ เมื่อนั้นพรานป่าหนุ่มเนาก็ตั้งเก๊าไขกำ ว่าข้าแด่องค์คำเจ้าฟ้ายศอาจกล้าราจา ข้านี้นาใคร่ได้ยังสิ่งนึ่งไว้กับต๋น บ่ใจ้กุณฑล มุกมาศแก้วก็อาจเรืองแสง บ่ใจ้คำแดงสายสร้อยแหวนใส่ก้อยวรรณะไว้ บ่ใจ้เวียงใจ๋ผาสาท บ่ใจ้นางน้อยนาฏนารี อันเต๊าหากมีอยู่แล้ว เตี้ยงบ่กลาดแคล้วใจ๋ต๋น เตี้ยงย่อปันหื้อข้าอันใบหน้ามาขอ เต๊าสบนาคราชฟังโอกาสทูลสา อันพรานดงหน้ามากล่าวต๋นต้านเต๊าหอคำ ก็ไขกำตอบถ้อยโดยกำอ่อนอ้อยจ๋าหวาน ว่าดูราสหายพรานหนุ่มเนา กำอันเจ้าขอมา หากเฮารามีไว้ ก็จักปันหื้อได้จุอันอัน ขอเจ้าไขปันกล่าวจี้ หื้อฮู้ตี้ประสงค์ พรานดอนดงป่าไม้ ก็ย่อมือไหว้ทูลสา ไขขีญาโอกาสบอกเต๊าราชนาคา ว่าข้าแด่มหาราชเจ้า วันก่อนนั้นเล่า ข้านี้ใส่เข้าป่าไม้ดงดอน ได้หันกินนอน มวลหมู่มาอาบน้ำอยู่โบกขรณี โฉมนางดีบ่น้อย งามสวยร้อยโสภา ข้าผาถนาใคร่ได้เอานางนาฏไท้กินนรี ไปถวายยังดามุนีกลิ่นกู อันเป๋นเต๊าอยู่อุตรนคร เปื้อหื้อเปาะวอนไปนา ลือทั่วฟ้าแดนไก๋ หื้อเป๋นปัจจัยจ้วยก๊ำ ได้ล่วงล้ำภัยยา เหตุนี้นาตั๋วแห่งข้า จิ่งไหว้หน้าผายพรมหาเต๊าหอจรยศอาจ เปื้อขอยังนาคบ่วงบาทนั้นใส่ ขอเต๊าไท้ผาบปะลา ได้ขุนนาข้าน้อยอันมากล่าวถ้อยวอนขอแด่เต๊อะนา ตังสุตวานาคราชา เมื่อนั้นเต๊ายศใหญ่นาคราชา ฟังพรานดงหนานั้นใส่ ก็มายอมือไหว้อัญจุลี แล้วขออาวุธดีองอาจ คือนาคบ่วงบาทนั้นเล่า เต๊าเป๋นเจ้าหอคำ ก็ไขกำตอบถ้อย โดยกำอ่อนอ้อยจาหวาน ว่าดูราสหายพรานเหย หนุ่มนาเอา อันว่าสัมปติเมืองเฮานี้เล่ามีมาก บ่กั้นอยากเคืองขี เงินคำมีหลายแหล่ คือมีจุแง่เวียงใจ๋ เจ้าจักขออันใดขอได้ เต้าขอเว้นไว้นาคบ่วงบาท อันนี้เฮาบ่อาจจักปัน ยังของเตียมตันแต่เก๊า เหตุเป๋นของเก่าปิตา สืบกั๋นมาแต่ไท้ เฮามีไว้เป๋นอาวุธ ยามพญาครุฑศัตรู เข้ามาจูต่อต๋า หรือจักมาฆ่าตื้นญาติกั๋น มีนาคบ่วงบาทวิเศษ จักปาป๊นเขตวำวาย อันว่าครุฑตังหลายมวลหมู่ บ่อาจสู้ผจญ มันจักถอยหนบ่จ๊า บินไหวหน้าหายไปแลนาพราหมณ์เหย แม้นว่าต้านเต๊าต๋นผาบแผ่นดาวนาคา จักไขขีญาโอกาสว่า นาคบ่วงบาทนั้นไส้ จักหื้อบ่ได้ดีหลี พรานดงรีหนุ่มเนา ยังกุมเก่าทูลสาร จ๋าวอนหวานจะใจ๋ว่า ดูราเต๊าไท้ห่อใจ๋ ข้านี้บ่เกยขออันใด สักสิ่งอันหากยิ่งเสมอต๋า จักอุปมาเปียบไว้เป๋นดั่งดอกไม้ขาดน้ำเมินยิ่งล้ำดีหลี ฝนบ่มีตกตอดเตี้ยงแห้งขอดต๋ายไป ก็อุปไมยดั่งเต๊าอยู่ผาบดาวหน่อเมืองบน ได้หื้อฝนตกต้องลงสู่ห้องปฐวี หื้อดวงดีดอกไม้จมจื้นไขว้อาณา ขอราชาต้านเต๊ามีใจ๋จื้นยาวเจยบาน มีราชโองการปงขาด หื้อนาคบ่วงบาทอาจกล้า ปันหื้อข้าเอาไป เต๊าห่อใจ๋นาคราช ฟังโอกาสไขปัน อันพรานดงตันมากล่าวต๋นต้านเต๊าผาบปารา พิจารณาถ้วนถี่ หันแม่นตี้กองธรรม อันว่าพรานดงดำนี้ไส้ เกยหื้อจีวิตกูไว้จุโนน มันมีกุณหลายแหล่ ควรจักแผ่วางปัน แตนกุณมันอย่าจ๊า แม่นกูจักความหน้าต๋ายไป บ่กิ๋นแหนงใจ๋ แต่เล่านาคราชาจะเอา กึ๊ดแล้วใจ๋ผ่องแผ้วยินดีแล้ว ไขว่าตี้กล่าวต่อว่า ดูราเจ้าน้อยหน่อพรานไพร กำอันใดนั้นเล่า อันตี้เจ้าผาถนา เฮาบ่หื้อไกลกลากลาดแก้ว จักหื้อได้แล้วจุอันอัน แล้วต๊าวหอจันทร์เจ้าฟ้าก็หื้อเสนากล้าแควนใจ๊ อันอยู่ไกลกองต๋า ไปนำมาไววาด เอานาคบ่วงบาทนั้นเล่า หื้อพรานหนุ่มเนาบัดเดี่ยว พรานดงเขียวป่าไม้ก็น้อมไหว้วันต๋ามนัสสา จมจื้นปีติตื่นยินดีก็มีหั้นแลนา อันว่าพรานดงหนานั้นไส้ กันว่ามันได้นาคบ่วงบาทจากต๊าวราชบาดาล ก็มีใจ๋บานจื้นจ้อย ไขกล่าวถ้อยว่ายินดี แม่นบุญมีไปหน้า กันตั๋วข้าบ่ต๋าย จักผันผายมาไกล ยกมือไหว้แตนกุณ นับเป๋นบุญบ่น้อย ตี้ต๊าวยอดซอยคุณนา ข้าขอลาจากห้องไปสู่ต้องเมืองบน แล้วพรานไพศาลหนุ่มเนาก็ไหว้ซึ่งต๊าวเจ้าบาดาล ต๊าวผู้บานนาคราช ก็ปาเจ้าน้อยนาฏพรานไพรจากหอใจ๋ตี้อยู่บ่ายหน้าสู่วังธาน พรานดงดานบ่จ๊าก็เตียวดันกว่าเข้าถ้ำ แล้วดันลงน้ำบัดเดี่ยว แล้วรีบเร็วพดออก ออกมาไปนอกเมืองคนก็มีหั้นแลนา นิทธิตัง ขีญา สังวรรณนา จากห้องเหตุ ยังธรรมเตศน์นางมโนราปิ่นแก้ว ผูกถ้วนตี้หก ก็บังคมสมเร็จเสด็จ ก็จบไปแถมต๋อนนึ่ง ในมโนราปิ่นแก้ว เจริญปอนต้อนฮับเน่อ ปี้หนานจักรพันธ์ พุทธวงศ์ ได้ติดต๋ามฮับฟังรายก๋านธรรมะยามเจ๊า ตางลำปางเป๋นใดพ่องหัวเน่อ ฝนตกก่อจ๊ะ เจริญปอนโยมนงไวปัญญาเน่อ ก่ำลังเข้ามาชม ตี้อ่านบ่ตันก็เดี๋ยวจะไปคอมเมนต์ตอบมาลุน ก็เรื่องราวของมโนราปิ่นแก้ว หลังจากตี้พรานปุตตกะ ได้มาปบมาปะหมู่กินรี ได้ลงมาอาบน้ำอาบท่า ชำระร่างก๋าย ได้ฮู้ได้หัน ก็กึ๊ดเถิงว่า เออ กินรีหมู่นี้ งามพิลีพะลอ เป๋นดีใค่เอาไปถวาย หื้อป้อพญาสุทัศนกุมาร กึ๊ดไปกึ๊ดมา เอ๊ะ แล้วจะมีวิธีใด ตี้จะยับจะจับเอา จะเข้าใก้ก็กั๋วเปิ้นบินหนี ก็เลยนึกเถิงป้อฤๅษีตี้ก่ำลังผ่านกั๋นมาเนี่ย ปะกั๋นวันก่อน ก็เลยงว้าย ย้าย งว้ายกลับ ปิ๊กไปตี้อาสรมพระฤๅษี ก็ไปกราบทูลถามพระฤๅษีว่า ข้าบาทเจ้ามีความประสงค์ หรือว่าไปปบไปปะใส่หมู่นางกินรี เปิ้นมาอาบน้ำตี้หนองน้ำหลวงหั้นน่ะ มีใจ๋ใค่ได้เอาไปถวาย หื้อกับป้อพญาเจ้าเมืองของข้า จะมีวิธีใดดีตี้จะจับจะยับเอา ป้อฤๅษีก็บอกว่า โอ้ ยากนักแก่เน่อ บ่มีวิชาความฮู้ใดๆ อะ บ่มีใผตี้จะปราบ ตี้จะยับเอาหมู่นี้ได้ ยกเว้นมีของวิเศษอันนึ่ง นั่นก็คือนาคบ่วงบาศ อันเนี้ยเถิงจะไปก้องไป จับเอาเปิ้นได้ พรานก็เลยถามว่า แล้วจะไปเอาตี้ไหน นาคบ่วงบาศนี่ มันอยู่ตี้ไหน ต๊าดใดเมืองใด บอกเต๊อะ ยากปานใดข้าก็จะไป จะไปเซาะหา ป้อฤๅษีก็บอกว่า นาคบ่วงบาศเนี่ย ปู๊น อยู่เมืองบาดาลปู๊น เมืองนาคปู๊น จื้อเปิ้นก็ได้บอกแล้ว นาคบ่วงบาศเป๋นของประจ๋ำตั๋ว เป๋นของวิเศษของนาค พอได้ยินจาอี้ พรานปุตตะกะก็ดีใจ๋ งวายกลับ อะไรเป๋นงวายตุ๊ลุง งวายกับกลับนั่นน่ะ ปิ๊กคืนหลังนั่นน่ะ เนี่ย ฟังไปตวยก็จะได้ศัพท์หลายๆ ศัพท์ ละอ่อมเดียวถาม งวาย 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 หมู อะไรเป๋นงวาย เป๋นหนๆ โดนๆ หนๆ ปิ๊กงวายไปยังหนองน้ำหลวง ไปเถิงก็กึ๊ดจะได้ว่า เออ ป้อพญานาคเปิ้นบอกว่า ถ้ามีอันใดเคืองใจ๋ อยากจะได้ของความจ้วยเหลือ ตุ๊กอกตุ๊กใจ๋อันใด เดือดฮ้อนอันใด มาเถิงนี่แล้วก็กลั้นจิตกลั้นใจ๋นึกเถิงข้าเน่อ เอามือจี๊ลงในน้ำ ก็จะมีอำมาตย์นาคมาฮับเอา ปุตตะกะก็ปฏิบัติต๋าม กำเดียวก็มีเสนานาคเปิดทวาร เปิดประตู๋น้ำ เปิดถ้ำ หื้อพรานปุตตะกะลงไปตวย จ๋นกระทั่งไปเถิงเมืองบาดาล ห้องต๊องพระโรงของพญานาค พญานาคหันก็ โห ต้านเจ้าเป๋นจาใด มีอันใดหื้อเดือดฮ้อนหยังกา เถิงมาเถิงนี่ ปุตตะกะก็บอกกราบเรื่องราวต่างๆ หื้อป้อพญานาคได้ฟัง พญานาคก็บอกว่า โอ้ สหายเหย ในเมืองเฮานี่มีเปลอะ เป๋นแก้วแหวนเงินคำอันใดก็ต๋าม มีนัก ใค่ได้อันใดบอกมา ยกเว้นนาคบ่วงบาศ เพราะเป๋นของประจ๋ำตระกูล เป๋นของตี้เอาไว้ป้องกั๋น ยามเมื่อพญาครุฑจะมาจับมายับกิ๋น ก็จะต้องใจ๊เนี่ย นาคบ่วงบาศเนี่ยปราบปราม เฮาคงจะหื้อบ่ได้ก้าหา ปุตตะกะก็อ้อนวอนว่า โอ้ เฮาบ่เกยขอหยังกับเปิ้น บ่เกยขอหยังกับต้าน แต่เนี้ยเฮาเดือดฮ้อนแต๊ๆ เฮาต้องก๋านความจ้วยเหลือแต๊ เซ้าซี้อู้จ๋นกระทั่งพญานาคก็มาอ่อนใจ๋ว่า โอ้ย สหายผู้นี้ก็เกยจ้วยเหลือจีวิตเฮาหื้อปลอดป๊นจากอันตราย ซึ่งก็เปรียบเสมือนเป๋นเจ้าจีวิตเฮา เอาเต๊อะ เมื่อเป๋นจาอี้ก็จะจ้วย จะยอม พญานาคก็มอบนาคบ่วงบาศ มอบหื้อปุตตะกะ ปุตตะกะก็กล่าว โอ้ บุญคุณคราวนี้เฮาบ่ลืมเน่อ เฮาก็จะพยายามทดแทนบุญคุณของต้านต่อไป เป๋นเปื้อนต๋ายกั๋นไปตลอด พอได้สิ่งของประสงค์จ๋ำนงหมายแล้ว ก็ฟั่งปิ๊กขึ้นมาสู่ยังเมืองมนุษย์ โดยมีเสนาของพญานาคราชนำปาขึ้นมา ต๋อนนี้ได้ของมาละ แล้วก็ฟั่งไปตี้หนองหั้นน่ะ จะจับจะยับได้ หรือจะใจ๊วิธีก๋านใด ก้อยติดต๋ามฟังในต๋อนต่อไป วันนี้ก็ป๋งวางไว้แต่เพียงเต้าอี้ จบไปในผูกตี้หก ป๋ายมาผูกตี้เจ็ดหน่อย วันพูกก็เริ่มผูกตี้เจ็ด หรือวันพูกนี้ก็เป๋นวันสำคัญละ เดี๋ยวจะลองพิจารณาแหมกำ จะได้เริ่ม วันพูกนี้เริ่มในภาคบ่าย ก็ขอบคุณอนุโมทนากราบขอบพระคุณครูบาอาจ๋ารย์เน่อ ตะกี้หันแวบๆ ต้านพระครูปลัดวิมลวัฒน์ วัดปวกจ๊าง เข้ามา แล้วก็มีคุณโยมพินานจักรพันธ์พุทธวงศ์ ก่ำลังฮับชมฮับฟังอยู่ สาธุเน่อ แล้วก็มีโยมน้องวัย ญาติโยมตังหลาย ก่อนตี้เฮาจะได้อู้จ๋าเปิดสายหน้าไมค์ ก็ดังตี้ได้แจ้งไปเน่อ ตั้งแต่วันเข้าพรรษา ปี๋นี้มีโรคภัยไข้เจ็บระบาด แม้แต่ตางคณะสงฆ์จังหวัดเจียงใหม่ก็ประกาศออกมาเมื่อตะวานี้ เป๋นตางก๋าน หื้อทุกวัดได้เซฟ ได้จัดความพร้อมของแต่ละวัด โดยยึดหลักต๋ามประกาศของจังหวัดเจียงใหม่ โดยท่านผู้ว่าราชการจังหวัด ในมาตรก๋านก๋านป้องกั๋น เปิ้นหื้อจ๋ำกัดคนไม่เกิน 50 คน แล้วก็หื้อจัดเจ้าหน้าตี้ อสม. มาอยู่ประตู๋วัด เข้าตางเดียว โดยก๋านวัดไข้ ฉีดแอลกอฮอล์ เจลล้างมือ แจกหน้ากากหมู่เนี่ย เป๋นประจ๋ำทุกวันพระ จ๋นกว่าสถานการณ์จะคลี่คลายลง แม้กระทั่งพระเจ้าพระสงฆ์ตี้จะต้องลงอุโบสถฟังพระปาฏิโมกข์ เปิ้นก็บอกว่า ถ้าต๋ำบลไหนหรือรวมวัดไหนตี้มีพระสงฆ์องค์ข้าเจ้านัก หื้อแบ่งเป๋นสองช่วง ช่วงเจ๊าแล้วก็ช่วงบ่าย ลงฟังปาฏิโมกข์ ก็เฮาต้องปฏิบัติต๋ามตี้เปิ้นสั่งก๋านมา ในส่วนของวัดวังเสียงคำ ก็ดังตี้ได้แจ้งไปแล้ว มาใส่บาตรก็ทยอยกั๋นมา ใส่ขันดอก ใส่บาตร ใส่หยังเสร็จ บาตรก็จะตั้งไว้ โดยบ่ได้ออกเดินบิณฑบาต บ่ต้องเข้าแถว ใส่ขันแก้วตังสาม ขันห้าโกฏหาก ขันขอศีล ขันน้ำตาล อย่างต่างๆ ดังตี้เฮาได้ปฏิบัติเหมือนกิจวัตรนั่นละ ใส่เสร็จแล้วก็ใส่เข้าบาตร มีปัจจัยจะใส่กัณฑ์เตศน์กัณฑ์ธรรม หรือต๋ามกิจตี้แต่ละวัดเปิ้นทำ อย่างตี้วัดวังสิงห์คำนี้ กู้ปี๋ก็ตั้งแต่เข้าพรรษามาก็จะมีก๋านฮอมตานผ้าตุ้ม ผ้าห่มพระเจ้า ผ้าจ๋ำนำพรรษาหมู่นี้ ก็ฮอมกั๋นไปแล้วก็ปิ๊ก พอพร้อมดีแล้ว ตุ๊เจ้าเปิ้นก็จะอนุโมทนาหื้อปอนตางเสียงต๋ามสาย ตางหอกระจายข่าว นี่เป๋นแนวปฏิบัติของศรัทธาวัดวังสิงห์คำเน่อ ในช่วงบ่าย ญาติโยมศรัทธาเฮาก็ฟังเตศน์ฟังธรรมเน่อ ตางสถานีวิทยุ ซึ่งอาตมาภาพตุ๊ลุงฮับภาระเป๋นองค์เทศน์ ในช่วงก๋างพรรษา ตั้งแต่เวลาบ่ายโมงเกิ่งไปเถิงบ่าย 3 โมง ตางสถานีวิทยุคลื่น 104.50 โดยเมตตาของต้านเจ้าอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานี ได้ถ่ายทอดสดทุกวันพระ บ่ายโมงเกิ่งเถิงบ่าย 3 โมง ฟังตุ๊ลุง ในส่วนคลื่นสีขาวนั้น ดังตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมแจ้งไปตะกี้ 3 โมงเถิง 5 โมง โดยต้านก็สามารถเปิดฮับฟังกั๋นตี้บ้านเน่อ ปี้หนานจักรพันธ์ฟังได้บ่ได้ เมื่ออยู่ลำปางปู้นนะ ถ้าได้อยู่ลำปางนี่มันไปตางแจ้ห่มนี่ได้ แต่ลำปูนได้บ่ได้ เมื่อน่ะ ก็ฟังตางเฟซบุ๊ก ก็จะไลฟ์สดทุกวันพระ อันนี้ก็แจ้งหื้อญาติโยมศรัทธานาบุญเฮาเจ้าข้าตังหลายได้โมทนาสาธุเน่อ ก็มีญาติโยมโทรศัพท์เข้ามาถาม อยากจะร่วมบุญตวยตางวัดวังสิงห์คำอยู่ ว่าก๋านบูรณะพระธาตุเจ้าเจดีย์ไปเถิงไหนละ ต๋อนนี้ก็รอช่าง ช่างยังบ่เข้าเตื้อ ก็เร่งช่างหื้อมาทำ ช่างบอกว่าเสร็จตันตุ๊ลุง หลวงพ่อตัน ตันหยัง วันตี้ 21 เดือนหน้าก่อน จะยกตันเปลอะ ตันก็ตัน แต่ญาติโยมจะไห้จะฮอมจะฮ่วมปิดทองพระธาตุเจ้าเจดีย์ของวัด ก็เจริญปอนเจิญได้เน่อ แผ่นละ 9 บาท แผ่นละ 9 บาทเน่อ ปี้หนานจักรพันธ์ใค่หล่อใค่เหล่าก็ฮอมตวยเปิ้นเน่อ แผ่นละ 9 บาท 9 บาท เต้าอายุก็ได้ จะใดก็สุดแล้วแต่ ยังสามารถรับบริจาคได้ต๋ามจิตเจตนาศรัทธา ในส่วนของทองคำตี้เฮาจะสร้างยอดฉัตร ต๋อนนี้ปิดบุญปิดฮับแล้วเน่อ เพราะมันครบละ แล้วก็ส่งทองหื้อช่างไปลิขิตแต่งแต้มยอดฉัตรเจดีย์ละ ตี้เฮาได้อู้ไปบอกไป น้ำหนัก 9 บาท แล้วก็ล้อมด้วยพลอยบุษราคัม แหม 9 เม็ด ช่างไปดำเนินก๋านแล้ว รับรองว่าทุกสิ่งทุกอย่างเสร็จก่อนงาน ซึ่งวันตี้ 21 ก็จะเป๋นวันอายุวัฒนมงคล ครบรอบวันเกิด 58 ปี๋ ใผบ่ต้องถามเน่อ ตุ๊ลุงอายุเต้าใดนะ 58 58 85 บ่ใจ้เลขหวยเน่อ อายุตุ๊ลุง หันอันป้อเลี้ยงว่าใด ตุ๊ลุงรูปหล่อ หล่อแต่หล่อ 58 เข้ามาละ ก็เดี๋ยวก็จะ อันเนี้ย ปราศจากผม อย่างตุ๊ลุงปราศจากผมเป๋นใด ก็เดี๋ยวก็วันโกนเอาวันเนี้ย อันตี้มันงอกๆ แงกๆ นี่มันมีแล้ว มันบึดหายแซบหมดละ อันนี้ก็เจิญจวนญาติโยมเน่อ ในส่วนของพระธรรมเตสนา ปี๋นี้ตุ๊ลุงก็ได้แจ้งไปแล้ว โดยมีปฐมมูลศรัทธาเจ้าเก๊า เจ้ามูลศรัทธา มหารัตนอุบาสกอุบาสิกา ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา หรือป้อเลี้ยงส่ง แม่เลี้ยงนาง รัตนอุบาสกของวัดวังสิงห์คำ เป๋นเจ้ามูลศรัทธาเก๊ากั๋นเตสน์ ตลอดพรรษา และน้อมถวายปัจจัยบำรุงก้าน้ำก้าไฟ ห้องส่งสถานีวิทยุวัดฝายหิน ในส่วนของกั๋นเทศน์ ตางป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ได้ตั้งเก๊าไว้ตลอดพรรษา จ๋ำนวนเงิน 50,000 บาท และตั้งต้นเก๊าถวายกั๋นเตสน์กั๋นธรรมสถานี ถวายก้าน้ำก้าไฟสถานี 10,000 บาท ก็อนุโมทนาบุญตวย นอกจากนั้นมีตางร้านร่มใบบูลย์สังฆภัณฑ์ ตลาดประตูเชียงใหม่ ใผต้องก๋านเป๋นสังฆทงฆทานก็ไปได้เน่อ ป้อเลี้ยง โยม อะหยังก็ เปิ้นฮ้องหยังก็ ลืมไปละฮะ เฮียใจ๋ดี เจ๊ก็ใจ๋ดี ไปฮะ ไปอุดหนุนได้ ร่วมโมทนาบุญตลอดพรรษา 600 บาท แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ บริจาคกั๋นธรรมตลอดพรรษา 200 บาท แต่ว่ามีโยมแม่อุ๊ยหม่อน ลอย สุดใจ๋ปุก ผู้อาวุโส แม่อุ๊ยแม่หม่อน ศรัทธาวัดวังสิงห์คำนี่ ร่วมทำบุญกั๋นเตสน์ตลอดพรรษา 500 บาท ขออนุโมทนาบุญตวยเน่อ ส่วนญาติโยมตี้ฟังอยู่ตางบ้าน หรือตางเฟซบุ๊กเฟซไลฟ์ อยากจะร่วมโมทนาบุญถวายกั๋นเทศน์ บำรุงก้าน้ำก้าไฟ ก๋องทุนพัฒนาวัด ในส่วนก็เป๋นกั๋นเทศน์หมดอะ บ่ใจ้หื้อตุ๊ลุง ก็จะยกไปพัฒนาวัดวังสิงห์คำเนี่ย ฮอมมาได้เน่อ ต๋ามเจตนาศรัทธา โอ้ ใค่ฮอมกั๋นธรรมตุ๊ลุงเน่อ ตลอดพรรษา เต้าใดก็สุดแล้วแต่ แล้วก็ไปเปิดฟังตี้บ้าน ใผบ่มีวิทยุก็ไปซื้อหื้อเน่อ ซื้อวิทยุฟัง วันพระวันศีล จะได้นำไหว้พระนบธรรม สวดกรรมฐาน ตลอด 1 ชั่วโมงเกิ่ง แล้วก็เปิดหน้าไมค์ฮับเหมือนปกติ เอาละ วันนี้เวลาก็ใก้จะหมดละ เหลือแหมประมาณ 3-4 นาที จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋าต๋ามปกติ ตั๊กตายกั๋นยามเจ๊า ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ 081 783 6540 081 783 6540 ใผจะตั๊กตายอู้เอ่ยหน้าไมค์ ฮ้างเวลาไว้ 3 นาที เปาะมันตึงบ่หลาย เหมือนของตุ๊ลุงยอง เหมือนของตุ๊ลุงอื่น ฟังรายก๋านเปิ้น คนโทรเข้าโละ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  นี่ดักปิ้ง ก็ อ้าว เจริญปอน ป้อเลี้ยง ไหว้สาครับ อัน เจ้าตุ๊ตนตุ๊องค์เน่อ ตี้เข้ามาดูมาชม ไหว้สาเน่อ เข้าพรรษาพูกแล้วเน่อ ใค่อาบน้ำจุ่มน้ำเย็นก็ไปตี้ต้าวัดวังสิงห์คำเฮาเน่อ พญานาคพ่นน้ำเย็นเย็นเย็นเน่อ โอ้ ท่านพระครูเสียงทองสุดหล่อวัดวังสิงห์คำ เออ ก๋ำลังใจ๋เน่อ ฮักษาสุขภาพโดย สาธุ โควิดนี่ครับ เปิ้นก๋ำลังใจ๋ครับ สาธุ ไหว้สาครับ อนุโมทนากับป้อเลี้ยงเน่อ บุญฮักษา ถ้าตี้ช้าก็ถ้าอย่าไป เพราะมีตึงคั่ว มีตึงบ่คั่วเน่อ วันนี้ครับ ไหว้สาครับ เจริญปอนเน่อ อนุโมทนา ครับ สาธุ ขอบคุณโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ มหารัตนอุบาสก อ้าว เจริญปอนเสือใต้ ฮัลโหล เจ้า สาธุ อ้อมกั๋นเทศน์ตุ๊อุ๊ย 1,000 นะเจ้า ปอว่าปันเดียว พอแล้ว 1,000 บาทตลอดพรรษาเนาะ เจ้า สาธุ รวมมา วันตี้ 21 ก็ 11,000 นะเจ้า สาธุ นึกว่าจะเติมแหม ขอบคุณ อนุโมทนาแม่เน่อ บุญฮักษา เจ้า สาธุ เจริญปอน ขอบคุณโยมแม่ปราณี พยัคฆไคหพล ตุ๊ลุงตั้งฉายาเปิ้นเสือใต้ ร่วมโมทนาปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ตลอดพรรษา 1,000 บาท ร่วมถวายมุทิตาสักการะ อายุวัฒนมงคลวันเกิดตุ๊ลุง 10,000 บาท ขออนุโมทนาตวย เจริญปอน ครับ ท่านพระครู เออ แม่ปูคาเหนือ นี่ยายจะฮ้อมกัณฑ์ธรรมกา เอาใส่บาตรกั๋นปะเนี่ย เอาใส่บาตรไว้ เออ สาธุ อู้เล่นบ่ได้ อนุโมทนาเด้อ โอ้ ผมติดต๋ามบ่ายโมงเนาะ เออ สาธุ ติดต๋ามบ่ายโมงเถิงบ่าย 3 โมง บ่ายโมงเกิ่ง เอาเรื่องนี้ออกเน่อ เอาเรื่องนี้ออกเน่อ เออ บ่ฮู้เตื้อ อย่าไปบอกเตื้อ กัณฑ์ธรรมก็บ่จ้า ฮ้อมมาสั่งเปิ้นเอาเรื่องนั้นเรื่องนี้ เออ เอามา ไปครับ กัณฑ์ธรรมก็บ่ฮ้อมสั่งเปิ้นเอาเรื่องนั้นเรื่องนี้วะ เปิ้นฮ้อมเปิ้นยังบ่บอก อู้เล่นได้เน่อ เดี๋ยวก่อนว่าแต่ตุ๊ลุงยังบ่ได้เซาะธรรมเตื้อ เดี๋ยววันนี้อาจจะแวบๆ ไปดูว่ามีอะหยังพ่องธรรมใหม่ เดี๋ยวลองผ่อก่อน เออ เวลาหมดแล้วฮะ เดี๋ยวทดเวลาบาดเจ็บให้หน่อย ขอบคุณเน่อ งานอายุวัฒนมงคล ตี้มีป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา ร่วมมุทิตาสักการะ ทั้งถวายตึงสังฆทาน ตึงอาหาร จ๋ำนวนถวายมุทิตาทั้งหมด 100,000 บาทถ้วน แล้วก็แม่ปราณี พยัคฆไคหพล 10,000 บาท โยมแม่จันดี วิสุทธินันท์ 3,000 บาท อันนี้ในส่วนวันตี้ 21 เดือนหน้าเน่อ ยกฉัตรและอายุวัฒนมงคล ขอบคุณทุกท่านตวย วันนี้เวลาหมด หมดเวลาแล้ว สัญญาณเตือนแล้ว เลยเวลามาแล้ว ขอนำรายการจากทุกท่านไปก่อนเนาะ อยู่ดีมีสุขเหมือนกั๋นเน่อ เตรียมข้าวตอกดอกไม้สำรับกับข้าววันพูก วันสำคัญ อาสาฬหบูชา ว่าเข้าพรรษาของศรัทธานาบุญเฮา เตรียมจิตเตรียมใจ๋เน่อ บ่ายฟังเตสน์ฟังธรรม อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง